여기 붕어빵이요. 이것도 붕어빵. 붕어빵 먹게 하겠습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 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 열, 열하나, 열둘, 열셋, 열넷, 열다섯, 열여섯, 열일곱, 열여덟, 열여덟이요. 열여덟이에요. 열여덟. 열아홉, 스물, 스물하나, 스물둘, 스물셋, 스물넷, 스물다섯, 스물여섯, 스물일곱, 스물아홉 개예요. 스물아홉 개요. 먹방 시작하겠습니다. 보세요. 붕어빵 29개 도전하겠습니다. 재밌게 봐주세요.
3개 먹었습니다. 제가 3개 먹었습니다. 3개. 이거 보세요. 붕어빵. 인기짱TV 재밌게 봐주세요. 제가 붕어빵 먹고 있어요, 지금. 웃기게 봐주세요. 스물아홉 개 먹습니다. 콜라도 먹겠습니다. 여러분, 콜라도 먹겠습니다. 맛있게 먹네요, 제가요. 구독과 좋아요, 알람 설정 부탁드립니다, 여러분들.
시청자 여러분, 제가 붕어빵 먹고 있습니다. 재밌게 봐주세요. 인기짱TV 재밌게 봐주세요. 시청자 여러분, 제가 15개만 도전할게요. 시청자 여러분, 15개만 도전할게요. 죄송합니다. 재밌게 봐주세요. 인기짱TV 최선을 다하겠습니다. 여러분들 올 겨울에 올 가을에 감기 조심하시고요. 독감이 유행이라고 그러더라고요. 재밌게 봐주세요.
인기짱TV 많이 사랑해 주시고요. 구독과 좋아요, 알람 설정 부탁드립니다. 구독 취소하지 마세요, 여러분들. 재밌게 봐주시고요. 인기짱TV 최선을 다하겠습니다, 여러분들. 점심 식사 맛있게 드시고요. 천천히 드세요. 구독, 좋아요, 알람 설정 부탁드립니다. 아따 맛있네요. 이 붕어빵 진짜 맛있어요. 여러분들도 한번 사 드세요. 보세요. 시청자 여러분 감사합니다. 저희 채널을 많이 사랑해줘서 감사합니다. 구독과 좋아요, 알람 설정 부탁드립니다. 제가 붕어빵 20개를 먹었네요. 예, 재밌게 봐주시고요. 여기서 그만 실패했습니다. 20개만 이쁘게 봐주세요. 재밌게 봐주시고요. 인기짱TV 더 최선을 열심히 하겠습니다. 반갑습니다. 구독 취소하지 마세요. 재밌게 봐주세요. 시청자 여러분, 붕어빵 20개 먹었습니다. 여기서 여러분들 감사드립니다. 저의 채널을 이쁘게 봐줘서 감사드립니다. 고고고